반대로. 약간의 문제가 있어요. 별 문제는 없는데. 그 다음에 허리 쪽 보자, 허리. 많이 어렵게요. 허리도 지금 여기에서 문제가 있네. 목이 이렇게 아니고 여기 지금 일자로 뚝 떨어지잖아요. 그죠? 일자로 떨어지죠. 반대로 해볼게. 여기는 그냥 가긴 하지만 여기도 산데 이쪽으로 올 때 더 여기에서 일자로 떨어져 여기서 뚝 떨어져. 요거 하나가 문제가 있는. 또 반대로 해볼게. 반대로. 여기서는 곡선이 만들어지죠. 잘 내려가는 거예요. 근데 이쪽 할 때는 이게 안 떨어지고 그냥 일자로 가버리잖아요. 곡선이 안 되고, 그죠? 여기에서. 근데 여기가 오픈되어 있는 거죠. 요거 교정을 한번 해보죠. 옆으로 놓을게요. 베개 좀 접어요. 각도가 나올라나 보죠. 깍지 껴볼게요. 깍지. 여기잖아. 자, 일어나 볼게요. 시원하다. 자, 어깨 끼워보고. 아니, 아프면. 검사를 떼야 돼. 이렇게 모양 해볼게요. 곡선 나오죠? 또 이쪽으로 해볼게요. 곡선이 아까만은 일자로 서던 게 동그랗게 원이 만들어지죠. 이렇게 돼야 팔이가 편안한 거예요. 뭐 PRS, PRI가 중요한 게 아니고 모션 팔패션에서 잘 나와야만이 페인들은 본인이 어때요? 완전 편. 그러니까 이게 뭐냐면 한쪽이 벌어져 있으니 그쪽으로 레터럴 밴딩이 안 되는 거죠. 이렇게 잡아주니까 좋아져. 7번 쪽이 좀. 한 몇 개가 그랬어요. 여기 근데 초 위에 게 상부 쪽이 문제가 있었던 거죠. 거기서부터 이렇게 원으로 내려가야 되는데 일직선으로 내려간다는 얘기. 거기서 커브를 못 만들, 내려가지 못하는 거예요. 레터럴 플렉션이 안 되는 거예요. 오케이. 잘 됐어요. 자, 이제는 여러분들